기독교 한국침례회 제106차 정기총회가 교단 사랑, 교회 사랑이란 주제로 열렸습니다. 교단을 이끌 차기 총회장으론 유관재 목사가, 총무로는 조원희 목사가 선출됐습니다. 일부 후보자들의 대의원 자격을 놓고 설전을 벌인 기침총회는 결국 부총회장 없는 임원단을 꾸리게 됐습니다. 김준현 기자의 보도입니다. 기독교 한국침례회 제106차 총회에는 1,700여 명의 대의원들이 참석해 인준 및 규약 개정, 국내 선교회 정관 개정 등을 논의했습니다. 임원 선거에서는 유관재 목사가 2차 투표까지 가는 접전 끝에 신임 총회장으로 당선됐습니다. 유관재 신임 총회장은 은퇴 목회자에게 은극금을 지급하고 교단 개혁 모델을 제시하겠다는 계획을 밝혔습니다. 갈등으로 소요된 에너지를 정말 교회를 섬기는 에너지로 바꾸고 전환한다는 그런 목표를 가지고 있어요. 판공비 또 제 지위 이런 모든 것들을 내가 위에서 군림하지 않고 밑으로 찾아가서 교회를 섬기고, 그래서 어떻게 교회가 부흥하고 그리고 같이 잘 될 수 있는 그러한 교회가 되도록, 그리고 교단이 되도록 저의 목숨 건 열정을 하나님 앞에 드리려고 합니다. 총무선거 후보로 나선 조원희 목사도 2차 투표 끝에 734표를 얻어 연임에 성공했습니다. 당초 조원희 목사는 총회 재정에 손실을 끼쳤다는 이유로 피선거권을 갖지 못했지만 법정 소송으로 20일 자정까지 임시 대의원권을 부여받은 바 있습니다. 하지만 총무로 당선된 직후 임시 대의원권 효력이 정지되면서 총무 자격에 대한 논란이 이어지고 있습니다. 한편 부총회장 단독 후보로 나서기로 했던 조정식 목사는 지난번 102차 총회 결의를 위반했다는 이유로 후보 등록이 거부됐습니다. 이로써 올해 기침임원단은 부총회장 없이 꾸려질 예정입니다. 구티비 뉴스 김주련입니다.